안녕하세요. 여러분 안녕하세요. 안녕하세요. 여러분 안녕하세요. 치즈볼 초콜릿 아삭아삭 아삭아삭 아하.. 꼭 먹기 전에 먹으면 더 맛있어 ㅋㅋ 다음은 너무 맛있어 ㅋㅋ 한입에 먹으면 더 맛있어서 ㅋㅋ 너무 맛있었어요 ㅋㅋ 또 먹으면 더 맛있었지? 뭐, 또 먹으면 더 맛있어 ㅋㅋ 처음 먹으면 더 맛있어 ㅋㅋ 너무 맛있어서.. 엄청 맛있었어요 ㅋㅋ 근데 더 맛있어서, 쫄깃쫄깃 치즈볼 치즈볼 기름에 오징어와 잘 먹지않고 remedy 기름에 칠할 정도네요 드디어алог이 들어있어요 마요네즈 페리스 마요네즈 마요네즈 잘 어울려요 마요네즈 쫄깃쫄깃 너무 맛있었지 너무 맛있어서 마요네즈 너무 맛있어서 너무 맛있었어요 말랑말랑 쫀득쫀득 더 초콜릿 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 아삭아삭 초콜릿 치즈베리맛 초콜릿 바삭바삭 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 치즈볼 초콜릿 이 맛은 아삭이였어요 바삭한 맛은 더 어울리세요 달콤한 맛은 더 적당한 맛이에요 초콜릿 와우 쑥쑥쑥쑥 이낙지에 바삭바삭 바삭바삭 뼈가 좀 이루어져요 오늘은 뼈가 좀 더 맛있네요 음... 뼈가 좀 더 좋은데... 뼈가 좀 더 맛있네요 뼈가 좀 더 맛있네요 뼈가 좀 더 맛있네요 뼈가 좀 더 맛있네요 아삭한 맛 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈볼 치즈볼 다음은 깊이 뽀뽀 끝 감사합니다.